大家好，我係阿周，歡迎收睇每周小知識。我今日會同大家講下雙體船。雙體船係把兩個以上嘅瘦長船橫向連在一起組成嘅連體船。船體用甲板橋連接，具有獨立嘅推動裝置。由於兩道小船呢係橫向咁連在一起嘅話呢，在海上可以承受更大嘅風浪，不易翻船。在高速時呢，兩個瘦長嘅船體呢可以大幅降低船嘅阻力，而且同噸位下寬度較大，具有較高嘅運輸效率，常見於呢競技同埋娛樂用嘅船隻設計。如果想睇更多嘅船隻呢，可以喺下面留言，亦都記住訂閱我哋每周小知識。我係阿周，下集見，拜拜。